วัสดีค่ะ ป้าแบมทัวร์กินเที่ยว วันนี้พามาจับปลาช่อนนะคะ ปลาช่อนหรือว่าปลาลิมนะเจ้า ปลาลิมตั๋วใหญ่ๆ นะเจ้า เอาน้ำใส่นาข้าวนะเจ้า หาป๋ากั๋นเจ้า ม่วนขนาดเลยเจ้า แวะมาแอ่วกั๋นเน่อ พิจิตรนะเจ้า มีกระโต่งนะเจ้า ทุ่งนาข้าวนะคะ มีกระโต่งข้าวทั้งนั้นนะเจ้า ปลูกข้าวกั๋นนะเจ้า เป๋นอาชีพหลักนะเจ้า เสร็จแล้วก็ยับป๋านะเจ้า หากิ๋นต๋ามท้องไร่ท้องนานะเจ้า วิถีบ้านๆ นะเจ้า วิถีบ้านนอกนะเจ้า มากิ๋นปลาลิมกั๋นนะเจ้า เอาปลาลิมกั๋นไปเยียะกิ๋นนะเจ้า ลำๆ นะเจ้า แดดเดียวก็เหมาะนะเจ้า ปลาเกลือนะเจ้า ทำปลาเกลือก็ลำๆ เจ้า ก็ว่าจะต้มแป๊ะซะก็เหมาะขนาดเจ้า ซดน้ำฮ้อนๆ นะเจ้า ก็ว่าจะเอาฉู่ฉี่ป๋าก็ลำๆ เจ้า ฝากกดไลก์ กดแชร์ กดติดตามป้าแบมทัวร์กินเที่ยวนะเจ้า ลงคลิปใหม่ทุกวันเวลา 15 นาฬิกาและ 21 นาฬิกานะเจ้า ยินดีจัดนักนะเจ้า ปี้น้องเอฟซีทั่วโลกนะเจ้า ไปช้าแต่ไปชัวร์นะเจ้า ยินดีจัดนักนะเจ้า ใจ๋เย็นๆ นะเจ้า บ่ดีเบื่อกั๋นเตื้อนะเจ้า ขอบคุณเจ้า